양만재의 세상 읽기 시간입니다. 오늘도 포항지역 사회복지연구소 양만재 소장 나오셨습니다. 안녕하세요. 안녕하십니까. 네, 오늘은 최근 포스코 포항제철소에서 발생한 철거 소음과 관련한 내용 준비해 오셨는데요. 우선 이 사건 개요부터 말씀해 주시죠. 방금 말씀 소음이라고 했죠. 네. 실제는 언론 보도에서는 굉음이라는 표현이 있었습니다. 네. 포스코 언론사 기자들에게 돌린 문자에는 소음이라고 표현했습니다. 정확하게 말하면 발파에 따른 작업에 따른 소음이라고 해야 되겠죠. 네. 지난달 26일 오후 3시 35분경에 이 발파가 있었는데요. 네. 내용은 제철소 내의 풍로 연돌 60m와 고가 수조 55m 이러면 좀 어려운데요. 네. 쉽게 말해서 꿀떡이라고 이야기합시다. 해체를 위한 발파 작업이라고 밝혔습니다. 네. 이 발파 작업을 수행하기 위해서 포스코 측은 경찰서와 소방서 등 관계기관에 신고를 했고 근로감독기관 입회하여 작업을 진행했다고 밝혔습니다. 네. 이후에 지난 30일에는 원료 야드 주물선 고로 전물 철거나 4월 10일에서 14일 사이에 주물선 고로 기초 베이스 철거가 2회 예정돼 있다고 알려는 문자 내용이 있었습니다. 네. 그런데 30일에는 발파를 하지 않았습니다. 26일 있고요. 4월 12일과 14일에도 계획할지는 아직은 알 수 없습니다. 네. 그 당시로 돌아가 보면 엄청난 소리가 들려서 시민들이 정말 놀랐거든요. 그렇습니다. 저는 운전하면서 아들로부터 전해 들었는데요. 네. 그 아들이 영일대 해수욕장에서 차를 마시다가 이 폭발음을 듣고 카페에 있는 사람들이 지진 발생한 것이 아니냐며 놀라서 소리를 질렀다고 했습니다. 네. 아들이 이제 지진이 아니고 포스코에서 폭발음이 들렸고 노란색 연기가 올라오고 있다면서 놀라지 말라고 제게 이야기했고요. 네. 포항지역 온라인 마음 카페에서도 관련된 글이 많이 올라왔습니다. 네. 포스코 맞은편 사무실에 있는데 사무실이 2번 흘렸다. 무섭다. 아파트와 집이 크게 흔들렸다 했고요. 발파라는 것을 알고는 발파에 따른 성면가루가 제대로 처리됐는지 의문이라는 이런 글들이 올라왔습니다. 네. 이 포스코 인근에 살고 있는 주민들 그리고 또 포항제철소를 바로 이렇게 바라볼 수 있는 영일대 해수욕장에 있던 사람들이 굉장히 놀랐다고 할 수 있는데요. 특히나 이렇게 우리는 지진을 겪은 포항 시민들은 더 많이 놀랄 수밖에 없었습니다. 그렇습니다. 이 폭발음에 제가 폭발음이라고 표현합니다만은 네. 그에 따른 진동은 소리와 진동이죠. 땅이 흔들리는 포항 시민 다수가 지진 트라우마를 갖고 있지 않습니까? 네네. 그래서 더욱 불안을 느꼈다고 할 수 있겠습니다. 네. 또 하나는요, 포스코에서 24년 전부터죠, 이 산재 사고가 많이 발생하고 있는 점을 알고 있는 포항 시민들은 그 소리에 또 노동자들이 사망하지는 않았을까 하는 애타는 심정과 두려움을 가졌다고 봅니다. 네. 이 발파 작업으로 발생한 소음으로 소방서에도 관련 신고가 폭주했다고 하던데요. 이게 폭발 사고가 아니라 철거 작업에 의한 발파음이라는 이 사실은 이 소음이 발생하고 난 다음에 이제 관련 내용을 파악한 지역 언론을 통해서 알게 됐죠. 그렇습니다. 발파가 그날 26일 3시 38분경에 발생했는데요. 네. 지역 언론들이 1시간 정도 지난 후부터 관련 내용을 보도했습니다. 네. 포항제철소에서 발생한 엄청난 2차례의 굉음과 시큼한 먼지로 주민들이 놀라 신고하는 소동이 빚었다고 전했고요. 제철소 폭발 사고를 우려한 시민들이 소방서에는 신고로 소방서는 구급 차와 대원을 현장으로 보내는 상황을 설명했다는 내용이 기사화했습니다. 네. 이런 보도를 통해서 시민들이 다소 안심을 하게 된 계기가 되었습니다. 네. 아무쪼록 이게 사고가 아니어서 다행이긴 했는데 그래도 시민들이 너무나 놀랐습니다. 이 포스코의 발파 작업에는 그런 문제가 없었습니까? 우선 몇 가지 점을 제기할 수 있습니다. 포스코가 사실을 알리면서 정확한 언어를 사용하지 않았다는 점인데요. 네. 상식적으로는 그렇게 큰 소리는 폭약을 사용했기 때문에 우리가 일반적으로 사용하는 소음이라기보다는 계음이나 폭발음이라고 할 수 있고요. 네. 전문적인 용어로서 규정하면 소음이란 이렇게 규정합니다. 기계, 기구, 시설, 기타 물체의 사용으로 인한 발생하는 강한 소리를 소음이라고 이야기할 때
네. 이렇게 하면은 정의하면은 이 건은 정확하게 말하면 발파 소음이라는 게 타당하다는 거고요. 네. 두 번째는 소음을 포기하면서도 진동과 발파에 따른 분진에 대한 내용은 언급이 없었습니다. 건물이나 아파트가 흔들렸고 연기가 발생했다면은 발파에 따른 분진, 환경오염 문제가 발생할 여지도 있었다고 할 수 있습니다. 네. 그다음 세 번째로 포스코가 발파음과 진동에 발생시켰는데도 지금까지 26일에 발생한 발파음에 대한 정확한 음압 수준입니다. 데시벨이죠. 발파 진동에 관한 수치를 포항 시민에게 아직도 알리지 않고 있습니다. 공식적으로 발표하지 않고 있고요. 확인되지는 않았지만 일부 지역에서 유리창이 깨졌다는 소문까지 나돌았습니다. 만약에 유리창이 깨졌는 수준이라면 엄청 음파 데시벨 수준에서 100에서 이상 140 수준 전후가 됩니다. 네. 충분히 불안함을 느낄 수 있는 소음이라 할 수 있습니다. 그리고 네 번째는 앞에서 언급했듯이 포항 시민 다수가 놀라 불안을 가중시킬 발파 소음이고 진동이 있었다는 점을 감안하면은 포항 시민들의 불안을 덜기 위해서 사전 폭발을 시키니까 이 사전 홍보가 있어야 하는데 그 홍보가 없었다는 겁니다. 네. 큰 폭발음처럼 들릴 정도로 통보받은 경찰서와 소방서 포항시가 그 시간대에 시민들에게 굉음은 포스코 공장에서 발파에 따른 굉음이고 소리고 안전장치가 충분히 하고 있었기 때문에 시민들이 불안하지 말 것을 사전에 홍보를 했어야 했다는 겁니다. 네. 관리법에 따르면요, 소음 정감을 대책을 추진하기 위한 교육과 홍보 계획도 수립하고 실행해야 된다는 법이 분명히 있습니다. 네. 끝으로 이제 포스코가 경찰서, 소방서 등에 수레로 신고하고 근로감독관 입회하에 진행했는데 이런 조치가 충분했느냐? 충분할 수는 있었지만 단순히 필요 조건일 수는 있지만 충분 조건은 아니라는 겁니다. 네. 또한 인근 동사무소에 발표를 시작하기 전에 5 내지 10분 전에 연락한 것만으로 포항시 관계기관에 연락했다고 사회 책임을 면할 수 있는 사항은 아니라고 저는 생각합니다. 네. 그래서 이 포스코가 포항 지역 시민에 대한 배려가 부족했다고 하는 것이 문제점으로 제기할 수 있습니다. 네, 이렇게 좀 5가지로 문제점을 정리해 주셨는데 네. 이렇게 좀 지적하신 문제들을 해결하기 위해서 좀 적절한 조치가 필요해 보이네요. 그렇습니다. 그날 이게 그 발표함이 나고 언론에서 발표하기로는 경찰서가 조사를 한다는 뉴스를 들었습니다. 해당 경찰서가 조사 결과를 발표할지 아직은 결정을 못하고 있습니다. 네. 조사를 통한 법적 규제를 위반했다면 시정을 해야 하고요. 네. 포스코가 포항 시민과 상생하는 차원에서 이 부분에 대해서 잘못이 있다면 사과를 해야 할 것입니다. 네. 조사를 어떤 조사가 필요하느냐 하면요. 발파음과 진동이 경찰서에 신고한 수준의 내에서 이루어졌는지 아니면 그 이상으로 발생했는지 네. 또 포스코는 발파 소음과 진동의 법적인 허용 기준치에 따라 적절히 수행하였는지 네. 그리고 사전 홍보에 왜 제대로 진행되지 못했는지 이런 부분에 대해서 관계기관에 조사를 하고 시민들한테 밝혀야 된다고 봅니다. 네. 끝으로 더 하시고 싶은 말씀 있으시면 전해 주시죠. 네, 재난 전문가들이 자주 거론하는 하일리키 법칙이라는 게 있습니다. 네. 큰 재해가 있기 전에 그와 관련된 작은 사고나 징후들이 먼저 발생한다는 겁니다. 큰 재해로 한 명의 사망자가 발생할 경우 그 전에 같은 문제로 경산자를 할 때 부상자가 네. 29명이 발생하며 또 같은 문제로 다칠 법한 사람들이 약 300명이 존재한다는 측면에서 1대 29대 300명 법칙이라는 것이 있습니다. 네. 포스코가 이번 발표함 계기로 할리키 법칙에 따른 재해 발생이 하지 않도록 산재 안전을 사전에 예방을 강화해야 할 것입니다. 네. 오늘은 포항제철소 발파 작업으로 발생한 소음과 진동에 대한 논란 살펴봤습니다. 포항 지역사회복지연구소 양만재 소장이었습니다. 말씀 고맙습니다. 고맙습니다.